안녕하세요 아가사라가입니다 자 오늘은요 제가 0.13.0으로 업데이트를 했거든요 지금 이거는 노트블럭으로 음악을 만드는 맵인데 떳다 떳다 비행기를 한번 해보는 거구요 노트블럭스 떳다 떳다 비행기 in mcp by 미니멀시룸 미니멀시룸 이 맵은 저의 첫 노트블럭 맵입니다 즐겁게 감상하세요 자 이 버튼을 누르면 시작되는 건가봐요 자 노트블럭 건드리지 말래요 뭐야 노래가 안나오잖아 음 뭐야 노래가 안나오는데 작게 나오네 그러면 제가 직접 차면 되죠 어 비가 오니까 일단 비를 끄고 아우 진짜 우와 들었죠 방금 우와 진짜 자 그리고 다음 맵으로 한번 넘어가 볼게요 네 이 맵은 똑같은 맵이지만 노트블럭 나비아 나비아예요 아까 분하고 똑같은 분이 만드신 거예요 우와 신기하다 우와 진짜 신기하죠 네 이상으로 아가사라가의 노트블럭 맵이었습니다 감사합니다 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 안녕하십니까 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 안녕하십니까